একদম গ্রামে আছি, গ্রামের একদম অজপাড়া গাঁয়ে, মানে গ্রামের দৃশ্য। তা আমরা গ্রামের দৃশ্য আপনাদের কাছে এই কারণে দেই যে গ্রামের দৃশ্যগুলো আপনাদের কাছে ভালো লাগে এবং গ্রামের আঁকাবাঁকা মেঠো পথ আমার প্রবাসী ভাই বোনেরা যারা আছেন তারা অনেক পছন্দ করেন। তো আমরা সেই চিন্তাভাবনা থেকেই আমাদের আজকের যে ভিডিওটি গ্রাম থেকে আপনাদের জন্য আমরা উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। গ্রামের ঘর বাড়ি, গ্রামের রাস্তাঘাট, আসলে বাংলার ঐতিহ্য বা বাংলাদেশের মূল জায়গাটি হচ্ছে গ্রাম। আমরা বাঙালি, বাঙালির মূল যে চিত্রগুলো আছে সেটি কিন্তু গ্রাম থেকে ফুটে উঠেছে। গ্রামের দৃশ্যগুলো, গ্রামের মানুষ, গ্রামের চলাফেরা সব মিলিয়ে কিন্তু আমাদের বাংলাদেশ। এই যে গ্রামের খাল বিল, গ্রামের নদী নালা, গ্রামের আঁকাবাঁকা রাস্তা, গ্রামের ঝাল, গ্রামের গাছপালা সব মিলিয়ে কিন্তু অসাধারণ লাগে। চেয়ারম্যান বসকে পাতা দেয় না? কোন বাড়ি আপনার? ও সাইডের বাড়ি। ফুয়াইন চেয়ার নাই নি? কয় পড়ি? বিয়া দিলাইছো নি? আচ্ছা নি। তো বয়স্ক ভাতা পাও না নি? বুঝছি, বুঝছি। পাগরো। তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আজকে গ্রামের দৃশ্য, গ্রামের আঁকাবাঁকা মেঠো পথ, গ্রামের রাস্তাঘাট, আমার প্রবাসী ভাই বোনেরা যারা আছেন তারা হয়তো অনেক ভালো পাবেন বা অনেক ভালো লাগবে তাদের। আমরা চেষ্টা করি সবসময় সব ধরনের ভিডিও। ভাই, বাড়ি কোন জায়গাত? বাড়ি ভাই তো সিলেট না, জি। তে ইনো কিতার লাগি? হউর বাড়ি নি ইনো? জি না, হউর বাড়ি না। ও আর আপনার লইয়াও আইছি আমরা একটা ভিডিও করার লাগি, সাহায্যর একটা ভিডিও। কারে লইয়া আইছো? আপনার লইয়াও আইছি। আউরি মাত মাতো নি, মাথাত গ্যাস্ট্রিক অই গেছে মনে হয়, তাই না? তাই না? মাথাত গ্যাস্ট্রিক অই গেছে। হয়। তো যাই হোক, ও দৌকা ফাড়া গ্রামর যে দৃশ্য, গ্রামর গাছপালা, পুকুর ফাকুর সবতা মিলাইয়া খুব সুন্দর লাগে গ্রাম। ও দৌকা গ্রামর সব কিছু। কই থাকি আইরা রে ভাই সাহেব? কাম করো নি? কুনানো কাম করছলায়? কত করি রুজ অখন? 500, 550। কিয়াত কাম? পাথর নি? কটার সময় গেছলায়? সকালে। তো অখন ডেইলি কাম মিলে নি? 500 অয় নি তে? মাঝে মাঝে আর কি, আর করবা কিতা, কাম কাজ কম নাই। বুঝছি, বুঝছি। তো যাই হোক, গ্রামের মানুষ এই যে আসলে অনেক কষ্ট করে চলেন তারা, পাথর বা বালুর কাজ করেন তারা। হয়। এখন তো দ্রব্যমূল্যর দামও অনেক বেশি, 500 টাকা দিয়ে কিছু হবে না। কিচ্ছু না, বাজারে চলো, খাওয়া দাওয়া করি 100 টাকা। 100 টাকা। তো এই যে আসলে কঠিন অবস্থায় আছেন বাংলাদেশের গ্রামগঞ্জের যে মানুষ আছেন, তারা কিন্তু কঠিন অবস্থায় আছেন। তো যাই হোক, আপনারা সবাই ভালো থাকেন, সুস্থ থাকেন আর আমাদের সাথে থাকেন। গ্রামগঞ্জের সুপারি গাছ। ভাই সাহেব, কোন জায়গা থেকে আইছেন? বিশ্বনাথ থেকে আইছি। ইবা কই যাইতা? আমরা আইছি ছোট্ট মোটো একটা প্রোগ্রাম, সিলেটের ম্যাগাজিন। আচ্ছা নি। আমি হোসেন সাগর ভাই। না, এটা কইলাম। আচ্ছা নি। এর লাগি আপনারে চিনি চিনি লাগে। গাড়ি সাইড করো বা, মুরব্বী, এবার দাও। সিলেটের ম্যাগাজিনের সবচেয়ে জনপ্রিয় ব্যক্তি আমির হোসেন সাগর ভাই। ওলা অবস্থা নি। আমরা তার কাছে কৃতজ্ঞ, সিলেট জেলা। ইগু কিতা, মানে, সামনে প্রশংসা করিয়া জকর রায় না কিতা? জি না, জি না, হ্যাঁ? আপনার সামনে নাই, আপনার সমস্ত ইউটিউব চ্যানেল সিলেটের ম্যাগাজিনের সমস্ত চাচা কই থাকি আওরো মুরব্বী ওটা? এটা লাকড়ি লাগিনি? ভাইদের প্রতি হ্যাঁ। উদ্দেশ্য করি কইরাম। আপনার গুণ আপনার সামনে গাওয়াটা ওর না, আপনার আচ্ছা, যাই হোক, আজকে গ্রাম কিলা লাগে ওখান কউক্কা? গ্রাম লাগে অসাধারণ। অসাধারণ। অসাধারণ বলতে কিতা, মানে, খুব সুন্দর নি? গুধূলি বেলায় আর হেমন্ত কালর শেষ বিকালটা খুবই ভালো লাগে। খুবই ভালো লাগে। তো যাই হোক, গ্রামের দৃশ্য আসলে এখন আর শহর প্রান্তিক গ্রামে এগুলো পাওয়া যায় না। এই যে বাঁশঝাড় আছে, গাছ আছে, সুপারি গাছ আছে, পুকুর আছে, যে অনেক বড় একটি পুকুর গ্রামে। গ্রামের এই যে পুকুরের পানিতে গোসল করার স্বাদই আলাদা, কিন্তু এই পুকুরগুলো কিন্তু এখন আর পাওয়া যায় না। এখন গ্রামের আসলে মানুষের ঘনবসতি হচ্ছে, পুকুর এগুলো নষ্ট হয়ে যাচ্ছে, কিন্তু গ্রামের দিকে আসলে কিছু কিছু পাওয়া যায়। আগে কিন্তু আরও বড় বড় পুকুর পাওয়া যেত। তো অনেকগুলো সুপারি গাছ আছে। তো সব মিলিয়ে গ্রাম আসলে গ্রামই। গ্রামের অক্সিজেন, গ্রামের মানুষ সরল সহজ, গ্রামের মানুষের মন ভালো। অসাধারণ অসাম গ্রাম। যাই হোক, সিএনজি লইয়া কই থাকি আইছইন ভাইসাব? লামাই থাকি আইছইন? টিপ লইয়া নি না কুটুম বাড়ি? আচ্ছা, আচ্ছা। গ্রামেদি হামাও নি মাঝে মাঝে? জি, হামানি পরে। কিলা লাগে গ্রাম? জি, খুব ভালো, খুব সুন্দর। আপনার বাড়ি গ্রামো নি? জি, আমার বাড়ি গ্রামে। আচ্ছা, যাই হোক। কিতা রে, তোমার বাড়ি কুনানো? তোমরা গ্রামর মানুষ নি? ই গ্রামর নাম কিতা? খালারুকা লামাপাড়া। পড়ো নি? পড়ি। কোন ক্লাসো? সিক্সো। সিক্সো পড়ো নি? তে বড় অই গেছো তুমি, হ্যাঁ? তুমি কোন ক্লাসো? শিশু। শিশু? শাবাশ বেটা, তোমার বয়স কত? 8 বছর নি? মাশাআল্লাহ। তোমার নাম কিতা? হ্যাঁ? রাহি? নাহিদ। নাহিদ। তোমার আব্বার নাম কিতা? আর তোমার আম্মার নাম? হ্যাঁ? ফাওনা? সুহেনা। তোমার নানা বাড়ি কুনানো? নানি। মাশাআল্লাহ। যাই হোক, অনেক চমৎকারভাবে এই বাচ্চাটি তার নাম, তার বাবার নাম উপস্থাপন করলো। অনেক খুশি হয়েছি। তো যাই হোক, চলো আমরা যাই। বাবার নাম কিতা রে? কই দা রে? হ্যাঁ? যে খুশি রে বো, যে খুশি। কই দা রে ভাইসাব? কোনটা সাইকেল লইয়া নি? আসলে কিতা রে বো, যাই কি আমরা? না দাওয়াত খাওয়াইতায়? হ্যাঁ? কিতা গো, তোমার নাম কিতা? ও মুরব্বি বেটা, যাই কি? দাঁত নষ্ট করলি ভাই, ইতা করিও না। ইতা দাঁত আর আইও না, হ্যাঁ? যাই হোক, আমরা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে আমরা গ্রামের দৃশ্য আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। সবাই সাথে থাকুন আর উপভোগ করুন আমাদের গ্রামের খাঁটি দৃশ্যগুলো। খাল বিল, নদী নালা, খাল বিল, জানা নি? বালা নি, বালা? আচ্ছা। ও দেখো, বাচ্চা একটু কান্দে কান্দে যার। তো যাই হোক, খেত, গরু, মুরুগ, ছাগল, পাখি, বাদে সুন্দর সুন্দর লাগে, সবটা মিলেই না, ওই তো, ও তো পাখি কইছে কিনা। ধান খেত, ধান খেত। এরা রে, কত সুন্দর গ্রামের রাস্তা। দেখা যাক। ও দেখেন গ্রামর ঘর, ও দেখো। আসলে গ্রামগঞ্জেদি আইলে দেখা যায় এখনো অনেক কাঁচা ঘর আছে, অনেক টিনর ঘর আছে, অনেক ঘর পড়ি যায়। আর শহর প্রান্তিক এলাকা যেগুলা, এগুলাতে এখন মোটামুটি কম বেশি হকলেউ ঘর দুয়ার পাকা করি লিছইন, কেউ ঢালাই, কেউ 3 ইঞ্চি, কেউ 5 ইঞ্চি, কেউ 3 ইঞ্চি করে। আমরা এখন ছাতকর রাস্তাত উঠি যাইমু। ছাতক, গঞ্জ থাকি যে ছাতকর যে রাস্তা, ও রাস্তা। পানিও আছে দেখা যায়, ধান উঠছে। যাই হোক, রাস্তার মাঝখানো বেটায় ব্যাং মারিয়া বইতাছে। জানা নি? ওটা হইলো ছাতকি রাস্তা, শিল্পনগরী ছাতক। এই দেখো কত সুন্দর খাল, দেখরা নি? এইটা দৃশ্যগুলা দেখলে ভালা লাগে, মনটা ভরি যায় গিয়া। ও দেখরা নি, ও চাউক্কা। দেশো আইলে কোন যেন মাছ মারা আইতে। ও তো ওটাত ফেলাইন জাল দি মাছ মারা যায়, দড়া জাল দি মাছ মারা যায়। জানি রে? ওই দড়া জাল দি। বেল জাল দি। বেল জাল দি। আর ইটা তো এখন হুকাই যিবো, বাইং মাছ বারাইবো ফেকর তল থাকি। ইটা কয়দিন পরে ইচ্ছে ইচ্ছে খালি বাইং মাছ বার করবা। বাবা যাইতো নায় নি? বাবা যাইবো তো? তো যাই হোক, প্রিয় দর্শক, সিলেটর ম্যাগাজিন থেকে যে খরে দিকে উঠি যাও। ইটা অইলো ছাতক যাইবার রাস্তা, ইবায় গেলে ছাতক। ও দেখউক্কা, ছাতকর হাওর অঞ্চল। আর ইবায় গেলে সিলেট। ছাতকর রাস্তার পরিবেশ খুব সুন্দর, সাইডেদি গাছপালা আছে। ইয়া মালিক, তার ক্যামেরা দেখিয়া দেখি ভাব লইলা, বুঝলাম না কিতা অইছে। ক্যামেরা দেখিয়াও দেখি ভাব লইলা, বুঝলাম না কিতা অইছে। সুন্দর লাগে। যাই হোক, আপনারা দেখউক্কা, আমরা সিএনজি যাতায়াত করতেছি। ও, দাদান কি আর ভাব লইছিল তো? আরে বাহ, ইয়া মালিক। শালা। বিশেষ করে ছাতকর যে রাস্তা আছে, রাস্তার যে ব্রিজগুলো আছে, গুরুত্বপূর্ণ ব্রিজগুলো আছে, সেই ব্রিজগুলোর মধ্যে কাজ চলছে, অনেক ব্রিজ কাজ সম্পূর্ণ হয়ে গেছে। অসংখ্য ধন্যবাদ বাংলাদেশ সরকারের মাননীয় প্রধানমন্ত্রীকে, যে বাংলাদেশে সিলেট বিভাগকে অনেক সুন্দর করছেন, রাস্তাঘাটের উন্নতি হচ্ছে এবং অনেক বড় বড় হসপিটাল বা অনেক সুন্দর সুন্দর অনেক কিছু তৈরি করে দিচ্ছেন। তো আমরা ছাতক থেকে আজকে এই ভিডিওটি উপস্থাপন করলাম, ছাতকের একটি গ্রাম থেকে রাস্তা পর্যন্ত, এবং এখানে একটি কনভেনশন হল রয়েছে, এটাও আপনাদেরকে দেখালাম। রেল লাইন রয়েছে, অনেক কিছু রয়েছে। তো সবাইকে ভালো থাকার আহ্বান জানিয়ে বিদায় নিচ্ছি। আমি আব্দুল সালাম, সবাই ভালো থাকবেন, সুস্থ থাকবেন, আর আমাদের সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে সবসময় থাকবেন, সেই প্রত্যাশা আশা রেখে বিদায় নিলাম। আমি আব্দুল সাগর, আল্লাহ হাফেজ। আমরা লাইভটি কেটে দিলাম না, কারণ চোখের সামনে দেখলাম একটি ব্রিজ দেখা যাচ্ছে, নতুন নির্মাণ হয়েছে ব্রিজটি। পুরনো ব্রিজ ভেঙে নতুন করে করা হয়েছে, এটা একটু দেখানোর জন্যই কিন্তু আমরা লাইভটি রেখে দিলাম। এই যে ব্রিজটি কত সুন্দর করে করা হয়েছে। এই ছাতকের শিল্পনগরী ছাতক, এখান থেকে সরকার রাজস্ব আয় অনেক টাকা পেয়েছেন, কিন্তু দীর্ঘদিন থেকে ঝুলন্ত ব্রিজ আছিল, রিক্সি ব্রিজগুলো আছিল। দীর্ঘদিন অনেক লেখালেখির পর হয়তো অবশেষে ব্রিজগুলো সম্পূর্ণ হয়েছে বা হতে যাচ্ছে। তো এটা দেখে আপনারা আনন্দিত হয়েছেন, সিলেটবাসী তথা ছাতকের যারা দায়িত্বশীল আছেন, ছাতকে যারা বসবাস করেন, তারা দেশে বিদেশে প্রবাসে আছেন, আপনারা হয়তো আনন্দিত হচ্ছেন ছাতকের রাস্তার বা ব্রিজের উন্নয়ন দেখে। জামেয়া ইসলামিয়া আরাবিয়া দারুল হাদিস মাদ্রাসা। ধন্যবাদ আপনাদের সকলকে। এটা মাছ বাজার নি রে বাবা?